హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ లక్కీ విజ్జి. ఈరోజు వీడియోలో నా హ్యాపీ మూమెంట్స్ని షేర్ చేసుకోవాలనిపించింది. సో చిన్న వీడియో తీసుకున్నాను, ఒకసారి చూసేయండి. ఈ టెంపుల్ వెంకటేశ్వర స్వామి టెంపుల్, దశావతారం వెంకటేశ్వర స్వామి టెంపుల్ అండి. గుంటూరు నుంచి విజయవాడ వెళ్ళే మధ్యలో టోల్ గేట్ ఉంటుంది. అక్కడ టోల్ గేట్ దగ్గర ఈ టెంపుల్ ఉంటుంది. అసలు వాటర్ చిన్ని, అసలు వాటర్ మంచిగా వస్తుంది. కిచ్చి పెట్టేస్తున్నాయి అవి నన్ను. ముద్దు పెడుతున్నాయి అవన్నీ నాకు. నిజమే, ఫస్ట్ కొంచెం భయం వేసింది, కానీ ఇప్పుడు ఏమనిపించక కొంచెం ఫస్ట్ టైం నేను అసలు ఇలా చేయించుకోవడం. ఇప్పుడే నా ఛానల్ని కొత్తగా ఎవరైనా చూస్తుంటే ఇప్పుడే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. ఇంకా మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా షేర్ చేయండి. థ్యాంక్ యూ. బాయ్ అండి, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.